안녕하세요. 실시간 키날입니다. 다이어트 좋아요 한 말씀만 눌러주시면 정말 감사하겠습니다. 오늘 좀 초코액주인데 여러분은 화이트 초코파이신가요? 아니면 밀크 초코파이신가요? 아니면 다크 초콜릿 댓글로 남겨주세요. 나로는 부족하구나. 야, 네 일요일에 학원 코칭 있다고 하지 않았냐? 이응. 오, 잘 됐네. 화이팅. 에이. 그래서 친해진다는 애가 누구야? 나야 좋지. 그치. 짱친 뭔가 쎄한데 굳이 이걸 언급하는 이유가 뭐지? 이응. 나 ISTP. 너는? 그럴만할지도?
방금 나랑 말 처음 섞어봤는데 도치방보다 나를 더 진정한 친구로 생각한다라. 너 사람 말 잘 안 믿으니까 이간질하지 마라. 이로써 너는 대화할 가치가 없는 상대라는 걸 알게 됐네. 그냥 도치방 올 때까지 조용히 있자. 걱정마. 도치방은 좀 네가 하는 얘기는 안 좋으니까. 어차피 도치방이면 조만간 네가 그런 사람이라는 거 눈치채고 저절로 손절할 텐데 뭐 굳이 얘기해봤자. 둘이 재밌게 놀아. 나 학원 숙제 생각해보니까 안 한 것 같아서. 애들한테 물어보니까 조금만 친해지면 그런 게 짱친 사이 이간질하는 애라더라. 그래서 다들 손절했대. 아무튼 그럼 전 이만 실시간 끌게요. 끝까지 시청해주셔서 감사합니다. 안녕히 계세요, 정.